మా ఊడప్పుడు నా ప్రాణానికి ఎప్పుడొకప్పుడు ఆ డ్రాయిల్లో ఎలకలేసేస్తాను. మర్చిపోయే చెప్పడం నాలాంటి పసిపిల్లలందరికీ హ్యాపీ చిల్డ్రన్స్ డే. చౌకా ఇది కావాలంటే అంకుల్ మా ఊడికి చిన్నపిల్లలు సపరేట్ కూర్చుంటాడేమో. ఉన్నాయా అంకుల్? పోనా ట్రీ ఇచ్చాను అంకుల్. పోనీ మిగిలిన ఛాన్స్తో వేరే చాక్లెట్స్ ఇచ్చాను అంకుల్. థ్యాంక్ యూ అంకుల్. బాయ్ అంకుల్. మా ఊరితో పడలేకపోతున్నాను బాబోయ్. స్వీటీతో కొన్ని రోజులు మనాలి వెళ్ళిపోతాను. మంచి ప్యాకేజ్ కూడా సెట్ అయింది. 15 to 19 డిసెంబర్. రుద్ర టూర్ ప్లానర్స్. ఢిల్లీలో పిక్ చేసుకుంటారు, మళ్ళీ ఢిల్లీలో డ్రాప్ చేస్తారు. 3 nights అకామిడేషన్ ప్రొవైడ్ చేస్తారు. బ్రేక్ఫాస్ట్ అండ్ డిన్నర్ ఇస్తారు. సైట్ సీయింగ్ ప్రైవేట్ క్యాబ్ కూడా ప్రొవైడ్ చేస్తారు. టోటల్ 4 days and 3 nights. పర్ పర్సన్ 8,999 మాత్రమే. మన రీల్ చూపిస్తే డిస్కౌంట్ కూడా ఇస్తారు. నేను కూడా వస్తున్నాను. నాతో ఎవరు వస్తారు? వాళ్ళ కాంటాక్ట్ డీటెయిల్స్ డిస్ప్లే మీద మెన్షన్ చేస్తున్నాను. డిస్క్రిప్షన్లో కూడా ఇస్తాను. కాంటాక్ట్ అయ్యి బుక్ చేసేసుకోండి. మనాలిలో కలుద్దాం. ఫాలో సబ్స్క్రైబ్ గుద్దేయండి. బాయ్.